ชีวิตมันก็ส่ำนี้แหล้ว ตื่นเช้ามาก็วิ่งตามเวลา ตกเย็นมาก็คิดเรื่องเวลา มื้ออื่นสิเฮ็ดหยังน้อ เพิ่นว่า แล่นนำกาลนำเวลา มาจักภพจักชาติแล้ว เคยคิดเบิ่งบ่หมู่เฮา เกิดมาภพชาตินี้ พบพ้อคำสอนของพระพุทธเจ้า เพิ่นสอนให้เฮาหยุด เข้าใจคำว่าหยุดบ่ล่ะ แม่ออก หยุด หยุดเบิ่งเจ้าของ คนที่หยุดได้นี่ คือฮู้ความต้องการอันเป็นจริงของชีวิต ว่าเฮายังบกพร่อง หรือว่ายังบ่ทันพอ คิดเบิ่งคักๆ อย่างพระรัฐบาล สมัยครั้งพุทธกาล เพิ่นเป็นลูกมหาเศรษฐีพุ้นเด้ แต่ว่าเพิ่นมีความตระหนักคิดอยู่ในใจว่า เหมือนกับอยู่ในกรอบ เหมือนกับอยู่ในกรงทอง มันยังบ่สนุกสุขสำบาย อย่างที่คนทั้งหลายมองเบิ่งเห็นว่าเพิ่นสิอยู่สุขสนุกสำบาย จนว่าเพิ่นได้ฟังธรรมของพระพุทธเจ้า ออกบวชในพุทธศาสนา พระพุทธเจ้าชี้ทางให้เพิ่นฮู้จักสิ่งที่มันหยุดได้ คือใจหยุดทะเยอทะยาน สิเอากามคุณทั้งห้ามาเติมให้ใจมันเต็มนั้น มันเต็มไปบ่ได้หรอก ปรนเปรอ ปรนเปรอเกลี้ยกลิ้งอยู่ปานใด มันก็บ่จักพอ อย่างที่เฮาเห็นกันอยู่ทั่วไปนี่ล่ะ คิดเบิ่งคักๆ เด้อ เฮาทุกคน นักปฏิบัติหยุดหรือยัง กายหยุดแล้วบ่ ปากหยุดแล้วบ่ จิตใจหยุดแล้วบ่ เบิ่งให้มันเห็นเข้าไปจั่งซั้นเด้ หยุดอิหยังล่ะ หยุดอยาก หยุดแล่นตามกิเลส หยุดให้ตัณหาอาสวะลากดึงเข้าไป อย่างที่เฮาสวดมนต์ โครงเรือนเราก็รื้อเสียแล้ว ยอดเรือนเฮาก็พังลงเสียแล้ว เจ้าจะทำทุกข์ให้เฮาอีกต่อไปบ่ได้แล้ว เห็นบ่ พิจารณาเบิ่งติล่ะ อวิชชาได้พังครืนถล่มทลายลงมาแล้ว โครงเรือนคืออิหยัง พิจารณาเบิ่งติ เห็นบ่ ญาติโยมทั้งหลาย